ถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถระทุกรูปทุกต๋นเหมือนเดิมนะครับเน่อ ศรัทธาญาติโยมทุกคนทุกท่านด้วยนะ ก็ได้มาปะพบกั๋นเหมือนเช่นเคย กับพระครูศรีปวรบัณฑิต คลื่น 106.5 เมกะเฮิรตซ์นะ วิทยาลัยสงฆ์นครลำปาง ปะกั๋นวันนี้เป๋นวันจันทร์ตี้ 2 มิถุนายน 2568 นะ ก็ถือว่าวันนี้เป๋นรายก๋านสดแหมวันนึ่งนะศรัทธานะ แต่ว่างานหลาย งานเอกสารนัก เคลียร์แล้วก็บ่เจ้านะแหม วันนี้แหมเกิ่งตอนนะวันนี้นะ ก็เลยอันนำเทปนะ แต่คืนเนี่ยนำเทปหื้อศรัทธาได้ผ่อได้ก้อยกั๋น ส่วนวันนี้ก็ได้มาปะมาปบกับศรัทธาในรายก๋านสดปกติเนี่ยนะศรัทธานะ ก็หื้อศรัทธาได้ฮู้นะว่าอันวันเวลาตี้มันผ่านมาผ่านไปนี่นะ มันรวดเร็วแต๊ๆ เนาะศรัทธาเนาะ กำเดียวไป กำเดียวไปเนี่ยนะ ทีนี้ศรัทธาตังหลายตี้อันฮับฟังรายก๋านของพระอาจ๋ารย์ บ่ว่าในส่วนของเฟซบุ๊ก ตี้ติดต๋ามรายก๋านออกอากาศสดอยู่นี่นะ ศรัทธาตี้ร่วมรายก๋าน อยากจะร่วมรายก๋าน หรือว่าอยากจะติดต๋ามรายก๋านของพระอาจ๋ารย์ผ่านเฟซบุ๊กเนี่ย ก็จะไปลืม ศรัทธาก็ค้นหานะ กดตี้ค้นหาแล้วพิมพ์จื้อของพระอาจ๋ารย์ไป พระมหาบวรวิทย์ รัตนโชโต แล้วเพิ่มเพื่อนนะ แล้วก็ทุกครั้งเวลาพระอาจ๋ารย์ออกรายก๋านตางเฟซบุ๊กเนี่ย ออกรายก๋านสดเนี่ย ก็จะอันเด้งขึ้นตี้โทรศัพท์ของศรัทธาเนาะ อันนี้ในส่วนของเฟซบุ๊ก แต่ถ้าในส่วนของสถานีวิทยุ 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปางนั้น ศรัทธาสามารถจะฟังได้ทั่ว น่าจะแทบจะทั่วลำปางอี้เต๊อะนะ มีอำเภอตี้ฮับบ่ได้เลยก็มีแม่พริก มีเถินนะ เถินแม่พริกเนี่ย ยังบ่มีใผโทรเข้ามาในรายก๋านกำเตื้อ แล้วก็ตางเจ๊ห่ม แล้วก็ตางเมืองปานปุ้นนะ วังเหนือนี่บ่ได้ยินเลย งาว อำเภองาวนี่ก็บ่ได้ยิน โทรเข้ารายก๋านเลยเนาะศรัทธาเนาะ ก็มีกี่อำเภอละ หนึ่ง อำเภอแม่พริก สอง อำเภอเถิน ตางทิศใต้ สาม วังเหนือ สี่ เจ๊ห่ม ห้า เมืองปาน หก อำเภองาว ส่วนนอกนั้นก็จะโทรเข้ารายก๋านกั๋นเป๋นประจ๋ำ ทักทายแล้วก็ได้แจ้งผลก๋านฮับฟังของพระอาจ๋ารย์ตวยเนาะศรัทธาเนาะ ศรัทธาก็ได้ฟังกั๋นหลายคนหลายท่าน พอโทรเข้ามาเนี่ย พระอาจ๋ารย์ถึงจะฮู้นะ ว่าสถานที่แต่ละตี้นั้น สัญญาณของสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนั้นเนี่ย ได้ไปถึงสถานที่นั้นหรือไม่เนาะ ถ้าจะอั้นจะบ่ฮู้ บ่ฮู้แน่นอนนะ ว่าสถานีเนี่ยมันดังไปตี้ไหนตังใดพ่องนี่นะ หาแม่บัวคำ นั่น หายไปละ แสดงว่าวันนี้ทางอันโทรศัพท์มีปัญหาก็จะได้ หมั่นโทรเอา หมั่นโทรเอา ก็เนี่ยเนาะ ศรัทธาเนาะ เฮาจะได้อันสารธรรม ได้นำเรื่องราวต่างๆ ตี้จะเยียะหื้อหมู่เฮาตังหลายเนี่ยได้เข้าอกเข้าใจ๋ ในเรื่องของความจริงของชีวิตนะ เฮาต้านตังหลายก็จะได้ปากั๋นวางใจ๋นะ วางใจ๋ได้ถูกนี่นะ แม่สนธยา เจ้า เจ้า นมัสการเจ้า เจริญพร ได้ยินชัด เจ้า อยู่เกาะคาเจ้า เกาะคา อันวังน้อย หัวแต๋ เจ้า วังน้อยเจ้า ชัดเจนดีก่อแม่ เจ้า เจ้า แม่ปิยยุทธโดย เจ้า อยู่วังน้อยเจ้า เจ้า จะไปลืมปิด ฟังทุกวันเลย ลักฟังเอา ลักฟังอีก พร้อมกั๋น วันนี้เข้ามารายก๋านคนแรกเลยนะ วันนี้นะ โอ้ วันนี้จับสองเตื้อแล้ว โทรจับเจ้า เออ บางวันกะ บางวัน ดีใจ๋เจ้า ดีใจ๋กะ ฟังแล้ว ฟังแล้วสบายใจ๋ดีนะ เจ้า สบายใจ๋เจ้า เออ สบายใจ๋ สุขใจ๋ ตังหัวแต๋มีฟังกั๋นหลายก่อ ตังวังน้อยอะ ฟังกะ ฟังหลายหลังอยู่ กะ ก็อู้กั๋นฟังอยู่ ฟังแล้วบ่เกยโทร ก็ถือโอกาส โทรบ่เป๋นก็มี เออ ถือโอกาสทักทายศรัทธาวังน้อยด้วยเน่อ เจ้า หลายคนหลายท่านตี้ฟังรายก๋านมา เจ้า ขอบคุณจะนักเลยเจ้า สาธุ บุญฮักษาเน่อ สาธุ สาธุเจ้า เจ้า แม่บัวเย็น เจ้า นมัสการพระอาจารย์เจ้า เจ้า ทีมงานจะได้ไปวันตี้ 28 ปู๊นนั้นเน่อ เออ 28 ไปเนี่ยหยัง 28 อะ ไปเนี่ยก็ติดชะตาด้วยกั๋น ไปมาหยัง 28 28 ผมจะมีหยังเหรอ มีหยังก็เรียนว่าเป๋นวันไหนมั้ง 28 นี่มี มีวันหยัง 27 น่ะ 27 น่ะ อันมี พอไปฮับพัดมา แล้วก็ตั้งขบวนฮับนะ ตั้งขบวนฮับ แล้วก็มาตี้อันวิหารวัดอุทุมพรเจ้า สัก 5 โมงแลง เจ้า 4 โมงเกิ่ง 5 โมงแลง แล้วก็ อ๋อ ไปกิ๋นข้าวแลงปู๊นเนาะ มาเลย ศรัทธาต๋าเดือเลี้ยงกุมอยู่แล้ว เจ้า ก็จะนิมนต์พระสงฆ์ทรงสมณศักดิ์เปิ้นได้มา อันเจริญ เปิ้นฮ้องว่าชัยมงคลคาถาหื้อเนาะ เจ้า แล้วก็เสร็จเรียบร้อย ก็ศรัทธาก็ถือโอกาสได้ร่วมแสดงมุทิตาสักการะโตยอย่างโตย วันตี้ 27 อ๋อ เนี่ย วันตี้ 27 หมดเลยล่ะ บ่าแลง ส่วนอันฉลองนั้นยังบ่เยียะเตื้อ เนื่องจากว่าวันตี้ 28 นั่นน่ะ พระอาจารย์มีงานประกันคุณภาพการศึกษาตี้อัน มจร อ๋อ ก็เลยเลื่อนไปปู๊นน่ะ ป๋ายปี๋ปู๊นน่ะ เนาะ หลังออกพรรษาเจ้า ไก๋ๆ ว่า หลังออกพรรษา ต้านบอกว่าทางเถิงแล้ว ว่าทางเถิงแล้ว ว่าถ้ามีเดี๋ยวจะไปได้จะลงทานไป เออ มา 27 เลย เจ้า เจ้า เดี๋ยวฉลองกั๋นมากั๋นแหมเตื้อนึ่ง แต่ว่ายังบ่ได้ก๋ำหนดเลยนะ เจ้า เจ้า แล้วจะได้ประกาศกั๋นทั่วๆ เนาะ เจ้า เออ เจ้า ถ้ามาวันตี้ 28 อะ มากวาดวัดอย่างเดียวน่ะ มาเก็บขยะ เก็บขยะ เจ้า เจ้า วันตี้ 27 เน่อ เจ้า เจ้า สาธุ เจ้า บ่ายเนาะ ตี้ 27 เนาะ บ่าแลงแหม แลงล่ะ เจ้า 4 โมง 5 โมงนี่กะ เจ้า เจ้า เนี่ย มาหันหน้าหันต๋าถ่ายรูปถ่ายหยังกั๋นเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า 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 ฮะ ฮัลโหล โอ้ ใผเหีย ไปตางใดเหีย เออ นั่น ฮัลโหล แม่ขจร ฮัลโหล เจ้า โอ้ กดจะได้ก็ได้ ฮะ แล้วเฮาบ่จ้างเนาะ กดกำมันก็อัน เลขหยัง เลขบวกหยัง โง่ขึ้นหยัง อันนี้ค่ะพี่น้อง กะ กำนี้ตั๋วนี้มันถึงจะได้ฮะ ปวดหัวเนาะ มันเป๋นจังหวะบางทีน่ะ ยังไงอะ จังหวะมันง่ายก็ง่าย ง่าย ง่ายก็ง่ายแต๊น่ะ เจ้า ก็แต่กำเดียว กำเดียวอะอย่าง เออ จังหวะมันยากก็ยาก ยาก ยากก็ยากแต๊น่ะ ว่ามันเป๋นจั่งใดนี่น่ะ เออ วันนี้ตังอันแม่บุญยืน แม่กับแก้วแวะมาทำบุญตี้วัด อ๋อ อ๋อ เปิ้นมาหาวัดแหละ เจ้า มาร่วมทำบุญตวยลูกตวยหลาน อ๋อ แม่ก็ใค่ไปแต่แล้วมันบ่มีตี้ไปตวยใผเนาะ โอ้ย ถ้าบ่สะดวกก็บ่ต้องมา เอาสะดวกกว่า อยู่บ้านน่ะ ฟังเทป ฟังวิทยุ ฟังหยังแล้วก็นึกเถิง เจ้า นึกเถิงพระพุทธเจ้า นึกเถิงพระธรรม นึกเถิงพระสงฆ์ แล้วก็หลักธรรมตี้จะเอามาใจ๊ ถ้าขึ้นเป๋นเทปเจ้า น่าเปิ้นเต๊อะ อี่แม่กดไหนกั๋นได้ ฟังเข้า ฟังเข้า เป๋นตี้ใจ๋ฟูม เอิ้นนั่น เอิ้นนั่น เดี๋ยวน้องวัฒนะออก เอิ้นนั่น เดี๋ยวนี้วัฒนะเป๋นบ่าวละ นั่นเหมือนกั๋น นี่ออกเป๋นละอ่อนอยู่อะ เจ้า น้องวัฒนะอันเฮียนหนังสือนัก เปิ้นเอาแต่ ดีใจ๋ด้วยเนาะ เข้าปากเข้าธรรม แม่นละ อันก็อาศัยหลักธรรมนี่ก็เอามาใจ๊ จะได้บ่เครียดบ่เหงา พอเข้าใจ๋ความจริงของชีวิตมันจะมีหยัง แต่ว่าจะไปส่งหลานสาวไปอยู่หอ นั่นแหละ จะพัดลำปาง ไปส่งแต่ว่า อ๋อ ขนควายเต็มลำรถ จ้างส่ง เจ้า ควายใจ๋ควายซอยยังเปิ้น เฮ้ย เสียตุ๊กตาไปนอนตวย มันเป๋นวัยใผวัยมัน วัยใผวัยมันน่ะ วัยละอ่อนก็ โอ้ย มีตุ๊กตา มีนู่น มีนี่ ม่วนสุขใจ๋ แต่วัยเฒ่านี่บ่เอาสักอย่างละ จะขว้างอย่างเดียวลำเพ้อ เออ สมัยเป๋นหนุ่มเป๋นสาวเนาะ เออ เป๋นหนุ่มเป๋นสาวก็ชอบเสียงเพลงม่วน งันจานจีอี้เนาะ เฒ่ามาแล้วมันเริ่มจะหาม่วนเนาะ ยิ่งสงบยิ่งม่วน จะทะ เนี่ย กับข้าวกับหยังเนี่ย กิ๋นกับข้าวกิ๋นคนเดียวน่ะ อ๋อ บางคนมันเก่งกะ เออ เนี่ย กิ๋นคนเดียว บ่จื้อ เจ้า ก็ดีละ ก็อันก็ ละอ่อนตั้งอกตั้งใจ๋ก็แล้วกั๋น ชัดเจนนี่นะแม่นะ เจ้า เจ้า สาธุเน่อ เจ้า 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 สาธุเจ้า หาแม่อ้อย กราบนมัสการเจ้า เจ้า ท่านเอาโทรศัพท์มาเนี่ย นอกฟังนอกไปอันเพราะว่าทำแก๋งฮังเล กะ เจ้า แก๋งฮังเลลำว่ะ กะจะแก๋งฮังเลไปวัดวันศีลวันพูกกะ อ๋อ วันพูกนะ แม่อ้อย แก๋งฮังเลลำว่ะ ฮะ แม่อ้อยแก๋งฮังเลลำว่ะ อ๋อ เจ้า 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 ยกหัวมือในโค้งหัวมันมอ ตึง เนี่ย ตึงบ่เจียฮะ บ่เจียกะ วันพูกก่อน วันพูกจะใส่ถุงเอาเข้าใส่กะ โดย ตึงบ่เจียฮะ ตึงอันบ่ได้ฉันกำเตี้ยเนี่ย ว่าลำเนี่ยตึงบ่เจียฮะ เดี๋ยวนี้ บ่าเดี่ยวนี้ตี้อัน ไอ้ อันก๋องทุนนั่น เปิ้นว่าเอาซองมาตวยก้า เขียน เดี๋ยว เขียนหน้าซอง จะเขียนหน้าซองไว้ เขียนจ๋ำนวนเงิน เขียนหน้าซองไว้ จะได้ชัดเจน เขียนหน้าซองหั้น อันซื้อซองขาวมานี่ เจ้า เอาไปไล่แจกเปิ้น นี่ก็ได้มาหลายซองนะ ยังบ่ได้โอนเข้ากำเตื้อ เดี๋ยวไปรวบรวม อันนี้ เรียบเรียงกำ มันมีโหล เจ้า จะป้อมป้อมหัว แล้วก็ถ้าบ่ป้อก็จะซื้อเพิ่มแหม เจ้า บางคนก็เป๋นก๊าน้ำก๊าไฟสถานีวิทยุนะ นั่นน่ะ ขอเขียนมาตี้หน้าซองกั๋นนั่นน่ะ บอกว่าเปิ้นละ เดี๋ยวนี้นะ อันว่าก๋องทุนละ 20 แล้วแต่เจตนา เจ้า จะใส่ 100 ก็ได้ห้า ได้ 10 ก๋องทุนนี่เนาะ ถูกต้อง ห้าก๋องทุนนี่เนาะ ห้าก๋องทุนมันก็ 100 เนาะ แม่น เอาความพร้อมว่ากะ ความพร้อม ความสะดวก แต่อู้เถิงป้าเนียนนี่เปิ้นจั๊วขนาดเถิงผัวเถิงเมีย กะ แล้วก็มื้อนั้นเนี่ยเอาไล่เอาซองขาวไปแจก แจก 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 แจกหื้อเปิ้น เจ้า แล้วแต่เจตนาเปิ้น เจ้า เขียนจื้อ เขียนนามสกุล จ๋ำนวนเงิน แล้วก็ระบุวัตถุประสงค์ ใส่หั้นหมดอะ เจ้า บอกเปิ้นเป๋นอันนี้แล้วหมดอะ เพราะว่าเดือนเนี่ยกะ อันจะเปิดเทอม เริ่มประถมนิเทศวันตี้ 7 ตี้ 8 นี่ล่ะ กะแม่ก็บอกเปิ้นอย่างนั้นเนาะ เจ้า แล้วก็เขาว่าเก็บเลยนะ เก็บเลยก็ได้ วันสองวันก็ได้นี่แน่ แล้วพอจะรวบรวมไปหื้อเปิ้น เจ้า อัน เอาสะดวก เดี๋ยวมา เอาสะดวก เอาตี้หน้าบ้านนี่อีก อันแม่บอกว่าบ่ใค่ออกอันรายการวิทยุไว้เนี่ย แต่วันพูกนี่พระอาจ๋ารย์บ่ได้เข้านะ มหาลัยนะ โห มันพระ จ้ะ เจ้า แล้วถ้าบ่ได้เข้าก็ เปิ้นหื้อได้แก๋งฮังเล เออ ได้ก็ได้ อันแซวแม่อ้อยเล่นได้ เล่นหยังวัดแต๊นี่กะ ฮะ วัดแต๊นี่กะ กะ เนี่ย แก๋งฮังเล เถิงวันลง กะ แต๊นะ ตี้พระอาจ๋ารย์ว่าลำบ่ลำบ่ฮู้ อันลำบ่ลำนี่ก็ไปตี้นู่นเขาเต๊อะ อ๋อ เปิ้นว่าจะได้ เปิ้นว่าคนขาวเนี่ยกิ๋นลำไม่ยากอัน กะ เออ คนขาวเนี่ยกิ๋นลำ คนดำเนี่ยกิ๋นอร่อยอี้ คนดำมันจ๋าง มันเผ็ด อันนี้เค็มไปหน่อย ความเค็มเนี่ย ความเค็มมันบ่ได้อยู่ตี้คนทำ มันอยู่ตี้เกลือปุ้น ก็คนทำใส่เกลือนักมันก็เค็มนั่นกะ คนขาวใส่เกลือนักก็เค็มเต้าเก่านั่นนะฮะ เขาฟังรายก๋านอยู่นะ อยู่นี่นะ โอ้ ระวัง อันฟังเถอะเนี่ย ก็เป๋นก๋ำลังใจ๋เนาะ ศรัทธาบ้านนัก อันบ้านมอกู้คู่กู้คน ตวยแถวนั้นฟังกั๋นหลายอยู่เนี่ย บางคนว่า ท่านบอกว่าเฮ้ย เปิ้นอยู่วัดตี้ไหน ก็เปิ้นมาเอาพระเณรเจ๋นน้อย มากั๋นนั่นซะแล้วลูกอ่ะ บิณฑบาต บิณฑบาตซะแล้วลูกน่ะ เออ นั่นละได้ เออ เดี๋ยวอันอู้กับอันป้อกำนันละ เดี๋ยวปี๋หน้าก็ว่ากั๋นแหม ปี๋เนี้ยกะ ปลายปี๋ แม่ป้อกำนัน แม่ป้อกำนันนี่ต๋ายเผาแล้วศพนะ กะ เออ บ่ฮู้ เออ อันแสดงความเสียใจ๋ตวย เอาเตาเก็บกระดูก เจ้าก็ อันพอดีเปิ้นก็ไปร่วมงานเปิ้นเนี่ย เจ้า เนาะ เดี๋ยวจะได้ไปว่ากั๋นนะแม่เน่อ เจ้า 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 สาธุ เจ้า สาธุ เจ้า แต่ถ้ามาวันใด มาหั้นก็จะเตรียมฮังเลไว้หื้อ แซวเล่นได้ สาธุเจ้า เจ้า จะไล่เก็บซองตวยอีกอะ เจ้า สาธุ สาธุ เจ้า กราบนมัสการในเป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า อู้เถิงเรื่องความเก็มนะ ศรัทธานะ เดี๋ยวอันพระอาจ๋ารย์ขออนุญาตบ่ฮับสายเต๊อะเน่อ ศรัทธาเน่อ ก็ไปฮับต๋อนท้ายๆ แหมกำนึ่งนะ ความเก็ม ความเปรี้ยว ความหวาน อันนี้ก็น่าคิดนะ ก๋านทำอาหารของแต่ละคนเนี่ย ถ้าเฮานึกเถิงว่าสิ่งตี้ทำลงไปนั้นเนี่ย ตี้พระอาจ๋ารย์นี่อู้อยู่เสมอว่า ตั๋วความจริงนั่นน่ะ มันเป๋นความจริงต๋ามตี้เปิ้นเป๋น ต๋ามตี้มันเป๋นนะ พอดีเปิ้นเป๋นต๋ามตี้เปิ้นเป๋น ต๋ามตี้มันเป๋นนั่นเนี่ย ถามว่ามันอยู่ตี้คนก่อ อันนี้นะ คนเนี่ยเป๋นองค์ประกอบ เป๋นส่วนประกอบตี้พระอาจ๋ารย์อู้กับแม่อ้อยตะกี้นั่นนะว่า บ่ว่าคนขาว คนดำ คนจะใดก็จ่าง แต่เยียะกิ๋นเนี่ย ถ้ามันเก็มอยู่ตี้เกลือ บ่ใจ้ตี้คนทำ โอ้ ศรัทธา แม่อ้อยก็ว่า ก็คนเปิ้นใส่เกลือนัก ก็คนใส่ บ่ใส่มันไปเก็มหยังอ๋อ เนี่ย มันก็ ทีนี้ เวลาเฮาอันดูความจริงหรือว่าธรรมชาติของชีวิตเนี่ย ตั๋วจิต ตั๋วก๋าย ตี้มันได้อันคุ้นชิน เสพคุ้นของตั๋วของมันเองเนี่ยนะ พอมันได้มาติดสิ่งใดสิ่งนึ่งแล้วเนี่ย มันยากตี้จะสลัด แค่ก๋ายก็ยาก ใจ๋ก็ยิ่งยาก สมมุติบางคนชอบอาหารเก็ม ฮู้ก็ว่าเก็มมันมีโต้ษ เก็มนักๆ มันมีโต้ษ ฮู้ แต่อาหารจ๋างๆ จืดๆ เนี่ย มันบ่ลำ ไอ้ตั๋วลิ้นเนี่ย มันไปฮับรสเก็มของเกลือ ของโซเดียมเนี่ย พอมันฝึกมาจะเอี้ย เมินเข้า เมินเข้า มันก็เกยชินละ ว่าอาหารตี้ลำๆ เนี่ย มันต้องเก็มนะ หรือบางคนชอบอาหารออกมาในแนวหวาน สังเกตว่าเวลาไปกิ๋นก๋วยเตี๋ยวเนี่ย บางคนใส่อันน้ำต๋าลเป๋นจ๊อน บ่มีใผผิด บ่มีใผถูก ขึ้นอยู่กับว่าเฮาเนี่ยไปสะสม ไปนิยมชมชอบส่วนใด ตั๋วลิ้นก็ถือว่าเป๋นก๋ายตี้เข้าไปสัมผัสเนี่ย เป๋นประสาทสัมผัสเข้าไปเนี่ย ซึ่งมันอยู่ตี้ลิ้นมันก็ คนตี้เปิ้นกิ๋นหวาน กิ๋นจาใดก็จ่างเต๊อะ ถ้ามันเก็มก็บ่กิ๋น บ่ลำ มันส้มก็บ่ลำ นะ อย่างบางคนเนี่ยชอบรสส้ม นึกเถิงก๋วยเตี๋ยวเป๋นหลักก็แล้วกั๋น บางคนใส่น้ำส้มนัก ใส่น้ำป๋าน้อย ใส่น้ำต๋าลน้อยก็มี ลักษณะก๋านกิ๋นของแต่ละคนเนี่ย มันเป๋นก๋านบ่งบอกเถิงว่าร่างก๋ายของแต่ละคนเนี่ย มันได้ฟูมฟัก มันได้ชินชา มันเคยชินนะ กับสิ่งต่างๆ เนี่ย มาเหมิน อาหารตี้ลำตี้สุดเนี่ยนะ เนี่ย อันนี้พระอาจ๋ารย์ถามศรัทธาไว้นะ อาหารตี้ลำตี้สุดเนี่ย คืออาหารอะหยัง เดี๋ยวศรัทธาตอบพระอาจ๋ารย์ด้วยนะ ว่าอาหารตี้มันลำตี้สุดนะ คืออาหารประเภทใดนะ ทีนี้อู้ต่อว่า ร่างก๋ายตี้มันไปติดคุ้นชินกับสิ่งใดนะ มันก็จะไปคุ้นชินกับสิ่งนั้น เฮาจะไปลืมว่าธรรมชาติของเกลือจาใดก็ตึงเก็ม แต่ถามว่าคนกิ๋นเก็มมันจะได้ใส่เกลือนักกว่าคนตี้บ่ชอบกิ๋นเก็ม ก็กลับมาตั๋วกรรม กรรมก๋านกระทำเนาะ ตั๋วจิต ตั๋วไปชื่นชอบ ชื่นชม ตั๋วเจตสิก ไปชื่นชอบ ชื่นชม มันเยียะหื้อสิ่งนั้นๆ เนี่ย มันสลัดบ่ได้ อันนี้คือก๋ายอย่างเดียว แล้วก็มาตั๋วจิต ยิ่งยากแหม สำหรับคนตี้บ่มีจิตใจ๋กล้าแกร่งเข้มแข็ง มักจะเป๋นทาสของอารมณ์ตี้เข้ามากระทบอยู่เสมอ เสมอ เสมอเลย ถ้าศรัทธาลองกึ๊ดอี้ว่า มันมีกำตี้เขาเกยอู้กั๋นนะว่า คนจ๋นๆ เนี่ย คนจ๋นเนี่ย ก็กึ๊ดว่าถ้ามีตังค์น่าจะมีความสุขนะ คนตี้ป่วยอยู่ นอนแอมแฮบอยู่เนี่ย ก็กึ๊ดว่า ถ้าเฮาหายป่วยแล้วเนี่ย เป๋นคนปกติเฮาจะมีความสุข คนเดินบ่ได้ ก็กึ๊ดว่าถ้าเดินได้แล้ว จะมีความสุข หลายคนทำก๋านงกๆๆๆ กึ๊ดว่า ถ้าเฮามีเวลา เฮาน่าจะมีความสุข พอศรัทธากึ๊ดไปก็ว่า อัน บ่าเดี่ยวนี้เนี่ย เฮามีทุกอย่าง ร่างก๋ายก็สมบูรณ์นะ บ่ป่วยบ่ไข้ กิ๋นหยังก็ได้ แอ่วไหนก็ได้ เดินไหนก็ได้ ต้องปิ๊กมาถามตั๋วเก่าว่า เฮามีความสุขหรือยัง เมื่อเฮามักจะอ้างอยู่เสมอว่าถ้ามีนั่นจะมีความสุข มีนี่จะมีความสุข แต่จ๋นแล้วจ๋นรอด แต่ละคนเนี่ยยังควานหาความสุขอยู่ ตังค์ก็มี เวลาก็มี ร่างก๋ายก็แข็งแรง แต่แสวงหาความสุขไปจ๋นวันต๋าย ถ้าเฮาไปแสวงหาตี้อี้เนี่ย มันจะไปตี้ไหนอะ จะไปหาตี้ไหนอะ ศรัทธาลองกึ๊ดผ่อก่าว่า จะไปลืมตี้เฮาเกยอู้กั๋นอยู่บ่อยๆ ว่า จิตเป๋นตั๋วอันเกิด เกิดจากจิต ถามว่าตั๋วจิตตั๋วใจ๋นั้นมันอยู่ตี้ใผ อยู่ตี้เฮา บ่ใจ้อยู่ตี้คนอื่น เอาเมื่อความสุขความตุ๊กข์อยู่ตี้เฮาแล้ว เฮาน่าจะเป๋นโรงงาน เป๋นแหล่งผลิตความสุขคืนกับตั๋วเก่าได้เลย เฮาลองไปถามเต๊อะ เฮากึ๊ดว่าเวลาเฮามีตังค์แล้วเฮาน่าจะมีความสุข จะกิ๋นหยังก็ได้ จะแอ่วหยังก็ได้ จะซื้อหยังก็ได้ แต่หลายคนตี้เฮาไปหันในตึงวันเนี่ย เงินทองปะเลอะปะเต๋อ ถามว่าเขามีความสุขก่อ ก็มีความสุขเพียงแค่ขณะนึ่ง ขณะนึ่ง สุดท้าย ความตุ๊กข์ต๋ามภาษาของคนนั้นๆ ของฐานะนั้นๆ มันก็ยังมีอยู่ หรือเฮามีความพร้อม หลายคนเนี่ยอยากจะใส่บาตร นอนอยู่ป่วยอยู่ อยากจะใส่บาตร ลุกใส่บาตร ว่าถ้าเฮาหายแล้วนี่ มีโอกาสได้ใส่บาตร มันคงจะมีความสุข แต่หลายคนบ่ได้นอน แต่ก็บ่ได้ทำ และบ่ได้แสวงหาความสุขตั๋วนั้น ก็มาโหยหานะ ว่าโหยหาว่า เออ ถ้ามีนั่นมีนี่ เฮาจะมีความสุข อันนี้เพียงแค่เป๋นวัตถุภายนอกตี้เฮาไปฝากไปฝังความสุขไว้ กึ๊ดว่าถ้ามีแล้วจะมีความสุข เผลอๆ เนี่ยนะ ศรัทธานะ คนตี้เปิ้นมี เอาตั๋วอย่างทรัพย์สินเงินทองเนี่ย เปิ้นอาจจะมีความตุ๊กข์นักกว่าตั๋วเฮาก็ได้ ตี้เฮาเป๋นคนตี้มีอยู่มีกิ๋นเนาะ หรือไม่อาจจะจักหน้าบ่เถิงหลังพ่องนี่นะ เฮาบ่จะฮู้ว่าอันปัญหาของแต่ละคนเนี่ย ของแต่ละครอบครัว ของแต่ละฐานะเนี่ย มันบ่เหมือนกั๋น แต่สิ่งตี้เหมือนกั๋น นั่นก็คืออย่างตั๋วสัจธรรม เต้ากั๋นหมด อู้เถิงเรื่องเกลือ เรื่องน้ำต๋าล เรื่องบ่านาว เต้ากั๋น ความเก็มเป๋นสัจธรรม ศรัทธาไปกิ๋น ป้อจายไปกิ๋น แม่ญิงไปกิ๋น ตุ๊เจ้าไปกิ๋น คนรวยคนจ๋นไปกิ๋น เก็มเหมือนกั๋น เพราะหยัง เพราะธรรมชาติของเกลือ ของโซเดียม มันเก็ม จะได้มันจึงฮู้สึกเก็ม เพราะเฮาเอาใส่ปาก มันจึงสัมผัสได้ ความสุขความตุ๊กข์ก็เช่นเดียวกั๋น บ่ต้องไป โอ้ย แสวงหา ท่านั่นท่านี่ ท่าอยู่หั้นน่ะ แล้วบ่ลงมือกระทำเนี่ย มันบ่เป๋นผล มันบ่สัมฤทธิ์ผล พุทธเจ้าก็หื้อเฮาตังหลายเนี่ย อาศัยความพากเพียรพยายาม ทำต๋ามก๋ำลัง เต็มก๋ำลังของเฮาตี้มีอยู่ ก๋านตี้เฮาอันฟังธรรมแล้ว กึ๊ดมาเถิงหมู่เฮา ในสภาพของผู้สูงอายุ เฮาเนี่ย ผ่านฮ้อนผ่านหนาว มีประสบก๋ารณ์มากมาย แต่บางคนก็ยังแสวงหาความสุขบ่ได้เตื้อ ไปหาเจ้าป้อโน่นเจ้าป้อนี่ ไปหาตุ๊นั่น ตุ๊เจ้านั่นตุ๊เจ้านี่ เนาะ ก็หวังว่าเปิ้นจะได้โปรดปราน ประทานพร หื้อกับตั๋วเก่า น่าจะนำเรื่องเนี่ยมาอู้กับศรัทธาแล้ว ก๋านตี้อันนำสิ่งบวงสรวงไปหื้อกับเจ้าแม่กาลีเนาะ ได้กล่าว พระพุทธองค์ได้กล่าวเป๋นลำดับลำดับไปนะว่า ก๋านบูชาเซ่นสรวงนั้นเนี่ย มันเป๋นความปรารถนาของผู้ทำ มันจะสำเร็จผลหรือบ่สำเร็จผลเนี่ย มันบ่ได้อยู่กับสิ่งภายนอก มันอยู่กับสิ่งภายใน ความสำเร็จ ความสมหวังนี่นะ มันอยู่ตรงนี้ แต่เฮาก็จะต้องมาใส่ใจ๋ มาพิจารณาเป๋นพิเศษนะว่า เออ เมื่อตั๋วเฮาเนี่ย มีโอกาสฟังน้ำฟังธรรม ได้ประพฤติปฏิบัติมาแล้ว เฮาจะฝึกฝนอบรมตั๋วของเฮา ซึ่งมีเวลาน้อยๆ เนี่ย ประพฤติปฏิบัติจาใด แล้วหลายคนเนี่ย พอมาเถิงอายุขนาดนี้แล้วเนี่ย ยังมีความเกรงกลัว ยังมีความหวาดผวาเถิงความแก่ ความเจ็บ ความต๋ายอยู่ แสดงว่าเฮาเนี่ยบ่ได้เข้าใจ๋ตั๋วสัจธรรม พระพุทธเจ้าพร่ำสอนเนี่ย หื้อเฮาเข้าใจ๋ความจริงคับได้ เปิ้นฮ้องว่า มืนต๋า ก็คือใจ๊ตั๋วปัญญา หื้อไปเข้าใจ๋ จะไปถูกสิ่งใดสิ่งนึ่งมาบดบัง ปิดบัง ความกระจ่างแจ้งของตั๋วสติปัญญา เนี่ย เฮาก็ต้องกึ๊ดแล้วนะ ศรัทธานะ เฮาต้องกึ๊ด เฮาต้องฮู้แล้ว เฮาต้องใส่ใจ๋ได้แล้ว มันจะบ่ได้เสียเวลาไง ศรัทธานะ มันเสียเวลา เดินทางตรงๆ เดินตรงๆ ใผจะเกิด ใผจะต๋าย ก็เรื่องใผเรื่องมัน เฮาบ่ใจ้หื้อใผต๋าย เฮาก็บ่ใจ้ใค่หื้อใผต๋าย คนต๋ายก็บ่ใจ้ใค่ต๋าย อันนี้คือตั๋วสัจธรรม แต่พอต๋ายแล้วจะได้เศร้าโศกเสียใจ๋ อาลัยอาวรณ์ หมายถึงคนอยู่ เนี่ย เฮาก็ยังมาคร่ำครวญอาลัยอาวรณ์ พระพุทธเจ้าตรัสว่าเป๋นเรื่องตี้ไร้สาระ เป๋นเรื่องตี้หาประโยชน์บ่ได้ เนี่ย ไปอาลัยอาวรณ์กับคนต๋ายไปแล้วเนี่ย มันมีแต่จะทรุดโทรม มันเป๋นก๋านบ่งบอกเถิงว่าเฮาเนี่ย บ่ได้น้อมนำพระธรรมของพระพุทธเจ้ามาปฏิบัติอย่างจริงจังในชีวิตประจำวันของเฮา พระพุทธเจ้าก็สอนหื้อฮู้จะเอี้ยะ ว่าอะหยังเป๋นอะหยัง เมื่อเฮาเข้าใจ๋ เมื่อเฮาฮู้เนาะ ศรัทธาเนาะ ก็ลองปรับผ่อก่าว่า เอ๊ะ ตี้พระอาจารย์อู้ตะกี้ว่า เฮาแสวงหาความสุข แสวงหาแต๊นะ ไปหั้นไปนี่ เซาะหั้นเซาะนี่ เสี้ยงเงินเสี้ยงทอง ก็หวังว่าเอาความหวังไปฝากกับสิ่งตี้มองบ่เห็นไปตลอด คนเนี่ย ทุกคนน่ะเนาะ ศรัทธาเนาะ ก็อยากปรารถนาสิ่งตี้อยากได้ เมื่อตั๋วเองหาด้วยตั๋วเองบ่ได้ หรือบางทีบ่ได้หานะ แต่ว่าอยาก อยากมี อยากเป๋น อยากครอบครอง เนี่ยจะได้อะ เปิ้นเอาความหวังไปฝากกับเทพเจ้า กับสิ่งศักดิ์สิทธิ์ ไปขอ คนอินเดียโบราณก็อยู่ในลักษณะนี้ จะว่าในโบราณ บ่าเดี่ยวนี้ก็เหมือนกั๋น คนทั่วโลกอะนะ อยากได้ตี้บ่ลงทุน ตี้ว่าทำ แต่อ้อนวอนเอา ไหว้ปะงกปะงก จุดธูปควันขโมง อยากได้สิ่งนั้นสิ่งนี้ แรกๆ ก็จะมีดอกไม้ไปบูชา ไปไหว้ ก็หวังว่าตั๋วเทพเจ้านั้นจะเอ็นดูเฮา สงสารเฮา ประทานพรหื้อเฮา หื้ออยู่ดีมีสุข หื้อร่ำหื้อรวย ทันต๋า นี่นะ เอ๊ะ แต่ทำไปแล้ว มันบ่ได้นี่ นะ ศรัทธา มันบ่ได้อะ มันบ่ได้ คนก็กึ๊ดเองละ สงสัยเทพเจ้าเปิ้นคงจะบ่โปรดปรานนะก้า ผลอันดอกไม้หื้อเปิ้นถ้าบ่ชอบ เอ๊ะ มันน่าจะเอาผลไม้นะ ถ้าเป๋นผลไม้เนี่ย มันน่าจะได้นะ มันน่าจะได้ ขอแล้วมันน่าจะได้ เพราะเปิ้นชอบงี้เนาะ ก็ทิ้งดอกไม้นั้นเหีย บ่บูชาละ แต่จะกลับมาบูชาด้วยผลไม้ ถามว่าใจ๊ผลไม้ไปบูชาไปขอแล้วเนี่ย มันได้ก่อ มันได้ เสียเวลาไปกี่วันมั่ว พออันเอาผลไม้ไปบูชาเซ่นสรวงแล้วมันตึงบ่ได้ สงสัย อันสิ่งศักดิ์สิทธิ์คงบ่ต้องก๋านก้า มันน้อยไปก้าผลไม้ สงสัยอยากกิ๋นอาหาร กิ๋นข้าว กิ๋นอาหาร นี่นะ เพิ่มละ ก็มีอย่างอาหารอย่างดีๆ ลำๆ แก๋งผักแก๋งไม้ น้ำพงน้ำพริกนะ กิ๋นดีๆ ลำๆ นั่นนะ เอาไปบนบานศาลกล่าว ได้ก่อ บ่ได้ เอ๊ะ สงสัยอาหารเนี่ยเปิ้นอาจจะบ่มักก้า สงสัยเปิ้นมักจิ๊น มักเนื้อก้า เอาละ ก็เอาเนื้อมาละ เนาะ พอเอาเนื้อมาเสร็จ ก็เข้าใจ๋เองนะว่า เทพเจ้าสิ่งศักดิ์สิทธิ์ตี้อู้เถิงเนี่ย น่าจะชอบจิ๊น ก็นำจิ๊นไปบนบานศาลกล่าว ได้ก่อบ่ได้ กึ๊ดเอาเองแหมว่า สงสัย คงจะบ่ชอบจิ๊นหรือเนื้อตี้ทำบุญไป ตี้อันบนบานไป เพราะมันบ่สด เนี่ยจะได้ สงสัยท่านจะต้องก๋านเลือดสดๆ ก้า จึงเป๋นตี้มาของก๋านเชือดแพะบูชายัญนะ ปาดคอแพะแล้วก็หื้อเลือดสดๆ อุ่นๆ เนี่ย ปุ้งเข้าตี้ลิ้นของเจ้าแม่กาลี ท่านน่าจะโปรดปราน อันนี้คือความกึ๊ดของคน เออเองว่าเอง เออเองสรุปเอง ได้ก่อ ก็ยังบ่ได้เตื้อ เอ๊ะ สงสัยเฮายังทำบ่เถิงตี้สุดก้า มันต้องเอาตี้เฮาตี้ชอบตี้สุด จึงเป๋นตี้มาก็ว่าเอาอันละอ่อน อันพรหมจารีเนี่ยไปบูชา ไปฆ่าต่อหน้าเทพเจ้า มีก๋านลักพาตั๋วก็มี เอาลูกเอาหลานตั๋วเองก็มี แม่ญิงตั๋วน้อยๆ นี่นะ เอาไปบูชา โอ้โห แทนตี้มันจะได้สิ่งตี้ตั๋วเองปรารถนา แต่มันกลับได้บาปขึ้นมานักขึ้น นักขึ้น สะสมพอกพูน แล้วถ้าทำตี้อี้เนี่ย ศรัทธา ความสุข ต่อหื้อได้มา มันจะมีความสุขกา ก๋านฆ่าคน ฆ่าสัตว์เป๋นๆ บูชาเนี่ย นึกเถิงตั๋วเฮาอะเนาะ มันบ่น่าจะมีความสุข แต่ก็บ่แน่นะ คนตี้หยาบกร้านเนี่ยนะ อาจจะชอบเหล่านี้ก็ได้ แต่เจื้อเต๊อะว่า เมื่อพอกพูนจิตใจ๋ มันตึงมาหมดเนาะ โลภะ โทสะ โมหะ มันมาหมด โลภะก็คือความโลภ โลภโดยหยัง โลภโดยตี้บ่ได้ลงทุนลงแรง โดยบ่ได้ทำ อยากได้แต่อาศัยก๋านอ้อนวอน พอบ่ได้ก็โขด บ่ปอใจ๋ หงุดหงิดใจ๋ จึงเพิ่มความหนักหน่วงรุนแรงของก๋านกระทำนั้น เพิ่มขึ้น เพิ่มขึ้น จึงเป๋นตี้มาของโมหะหรืออวิชชา คือบ่ฮู้เรื่องฮู้ราวสักอย่าง มันเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น ศรัทธาก็ลองปรับใจ๋ตั๋วเก่านะว่า พระพุทธเจ้าได้ตรัสเถิงในเรื่องของตั๋วสภาพจิตของเฮาเนี่ย เป๋นบ่อเกิดนะ เป๋นแหล่งเกิดเนี่ย ถ้าหากว่าเฮาบ่เข้าใจ๋แบบนี้ บ่ใจ้ว่าเสแสร้งเอา บ่ใจ้ว่าปรุงแต่งเอานะ เฮาคิดเอง หยังเอง ว่าเอง ปื้อเอง สรุปเอง มันจึงเยียะหื้อตั๋วคนคนนั้นเนี่ย หาความสุขสงบบ่ได้แน่นอน ศรัทธาก็ต้องปิ๊กมาหาตั๋วเก่าตี้เดิมนั่นน่ะนะ ปิ๊กมาหาตั๋วเก่า พิจารณาจากช่วงสั้นๆ แล้วก็ขยายไปช่วงตี้มันยาวขึ้น ช่วงสั้นๆ ก็ทุกขณะ ขณะนึ่ง ขณะนึ่งตี้เฮาระลึกได้ เฮากึ๊ดได้ เฮาฮู้ได้ ว่าความจริงตี้มันปรากฏเนี่ย ความจริงๆ แต๊ๆ เนี่ย มันคืออะหยัง แล้วมันเป๋นจาใด ก็ต้องฝึกแหละเนาะ ศรัทธาเนาะ ฝึกหื้อเห็น แล้วก็พยายามหื้อตั๋วเฮาเนี่ยเป๋นผู้หื้อ เป๋นผู้ผลิต บ่ใจ้เป๋นผู้ขอ ผู้รอ มันไปได้เรื่องอะ ถ้าเฮาเป๋นผู้หื้อ แสดงว่าเฮามีแต้มต่อ เฮามีความพร้อม แต่ถ้าเฮาเป๋นผู้ขอ เฮาจะเป๋นอิสระได้จาใดอะ อ้อนวอนขอแล้วบ่ทำอะ นะ อ้อนวอน บ่ทำแล้วอ้อนวอน เป๋นลักษณะจิตใจ๋ของคนอ่อนแอ คนตี้มีจิตใจ๋อ่อนแอนี่จะเป๋นจาอี้ แต่พระพุทธเจ้าบ่เกยหื้อเฮาตังหลายเป๋นคนอ่อนแอ อ่อนโยนได้ อ่อนโยนดี แต่อ่อนแอบ่ดี บ่มีอิสรภาพ นะ จิตตี้บ่อ่อนแอคือจิตตี้เข้มแข็งกล้าแกร่ง แกล้วกล้าอาจหาญฮึกเหิมเนี่ย เป๋นกำตี้เฮานำไปแล้วเนี่ย เอามาใจ๊กับได้ แกล้วกล้า จิตตี้มีความแกล้วกล้า อาจหาญฮึกเหิม แสดงว่าเฮามีความพร้อม หลายๆ สิ่ง หลายๆ อย่าง หลายด้าน เฮามีความพร้อม เฮาจึงเป๋นผู้ตี้สามารถตี้จะแบ่งปัน เป๋นผู้ตี้จะหื้อคนอื่นได้ เฮาต้องกึ๊ดตี้อี้ใหม่เหมือนกั๋น ความสุข ความตุ๊กข์เนาะ วันก่อนพระอาจ๋ารย์ได้อู้กับใผว่าอัน มีก๋านสูญเสีย สูญเสียกั๋นกู้คน แล้วก็หลายคนก็เศร้าโศกเมินนะ แต่เจื้อเต๊อะ โดยธรรมชาตินะ ศรัทธานะ ตั๋วสัญญาอนิจจา ความจ๋ำนะ ความจ๋ำอย่างต่างๆ เนี่ย มันจะค่อยๆ เลือนไป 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 แม้แต่ประวัติตั๋วเก่ายังจ๋ำบ่ได้ บางทีเฮาบ่ต้องกึ๊ดอะ ว่าอันจัดแล้วเฮากึ๊ดบ่ได้ว่าเฮาเป๋นหยัง แค่เฮาเป๋นละอ่อนเนี่ย เฮานึกถอยหลังไปโดยละเอียด เฮาจ๋ำได้ก็จ๋ำบ่ได้ จ๋ำบ่ได้ทุกสิ่งทุกอย่าง มันจะจ๋ำได้บางเรื่อง ต๋อนนี้เฮาจ๋ำความได้ แล้วเฮาจ๋ำความบ่ได้หั้น เต้าใด แล้วเฮาจะมากึ๊ดข้ามภพข้ามจาติ มันก็ยากสำหรับเฮา เปิ้นจึงหื้อเฮาตังหลายระลึกเถิงเต้าตี้เฮาระลึกเถิง แล้วก็ ก๋านระลึกเถิงตี้มีคุณค่าตี้สุดก็คือระลึกเถิง ณ ปัจจุบัน นะ นึกเถิงตั๋วเก่าครับได้ ว่าความสุขความตุ๊กข์ของเฮาเนี่ย เฮาต้องผลิตเอง เฮาต้องใส่ใจ๋เอง มันอยู่ตี้เฮาเหรอ ความตุ๊กข์อยู่แล้วมันจะใดอะ มันม่วนก็บ่ม่วนอะ มันตุ๊กข์ใจ๋อะ ฮู้อยู่มันม่วนสลัดขว้างเนี่ย ดูเหมือนง่ายเนาะ ขนาดคนชอบเค็ม ชอบจ๋าง ชอบหวาน ชอบเผ็ดเนี่ย ยังทิ้งบ่ได้ เอาง่าย คนติดบุหรี่ ติดเหล้าเหมือนกั๋นเหรอ ใจ้ง่าย อันนี้ก๋ายนะ ศรัทธานะ จริงๆ ก็มันก็มาจากใจ๋นะ ว่าจะมีความเด็ดเดี่ยวแค่ไหน เฮาจะไปหื้อความเคยชินบางเรื่องบางอย่างเนี่ย เป๋นตั๋วนำตางของเฮา ตี้เฮาฮ้องว่าเป๋นกรรม นำตางเฮาไปสู่ความเสียหาย แต่โดยเฉพาะเรื่องมะเร็งเนี่ยเหมือนกั๋นเนาะ หลายๆ คนเนี่ย พระอาจ๋ารย์อยู่หลังโรงพยาบาลมะเร็งลำปางเนี่ยนะ จึงมีอันญาติเนาะ ญาติของผู้ป่วยโรคมะเร็ง มีตึงผู้ป่วยโรคมะเร็ง ทั่วทุกสารทิศ ตี้เปิ้นมาฮักษา มาแวะเวียนทำบุญ ถือโอกาสได้สนทนาธรรมกั๋นนะ พอได้สนทนาธรรมกั๋นแล้วเนี่ย บางคนบางท่านเนี่ย อาลัยมดอาลัยต๋ายอยาก บางคนบางท่านมีจิตใจ๋แกล้วกล้า และหายได้ก็จ๋ำนวนมันน้อย แต่ทั้งนี้ทั้งนั้น ก็ขึ้นอยู่กับว่าจิตใจ๋เนี่ยจะมีความเด็ดขาดแค่ไหน บ่อ่อนต่อมัน บ่ท้อแท้ต่อมัน บ่หยังต่อมัน เหมือนกั๋นหมด ความแก่ ความเจ็บ ความต๋าย ตี้อู้ตะกี้ว่าเฮาก็บ่ใค่ต๋าย ต่อหื้อเป๋นญาติเป๋นคนฮู้จัก เฮาใค่หื้อเปิ้นต๋าย ก็ลืมใจ๋หื้อไปต๋าย แต่พอเถิงคราวพญามัจจุราชเข้ามาแล้ว หื้อเฮาตังหลายเนี่ยได้วางจิตวางใจ๋หื้อมันถูกแค่นั้นน่ะ บ่ใจ้เป๋นเรื่องตี้น่ากลัว แต่ว่าเป๋นเรื่องตี้น่ากึ๊ดนะ ในอันเรื่องตี้พระพุทธเจ้าตรัสไว้จะอี้ว่า ความต๋ายหรือว่าตั๋วพญามัจจุราชเนี่ยนะ บ่ได้มีความอาลัยยินดีปีดา ละเว้น ว่าจะเป๋นกษัตริย์ จะเป๋นพราหมณ์ เป๋นเศรษฐี มหาเศรษฐี เป๋นคนมีก๋ำลัง เป๋นคนมีอำนาจ พญามัจจุราชบ่เกยหลีกเว้น ใผจะหลีกเว้นได้อะ นะ แล้วสิงโตเนาะ พญาราชสีห์ก็ดี เสือโคร่งก็ดี มันเนี่ยชอบล่า ชอบเคี้ยวกิ๋นสัตว์อื่น แต่ในคัมภีร์ขุททกนิกายชาดกภาคตี้ 1 เนี่ย เปิ้นบอกไว้ชัดว่า เสือสิงห์กระทิงแรดทั้งหลายเหล่านั้นจะสู้วัวปานใดก็ต๋ามอะ บ่สามารถจะเคี้ยวกิ๋นพญามัจจุราชคือความต๋ายได้เลย ต่อหื้อเป๋นนักเล่นกล เนี่ย ตั๋วนักเล่นกลนี่เปิ้นอาศัยความเร็ว อาศัยความชำนาญเนาะ สามารถตี้จะลวงต๋าของคนทั้งหลาย ทำหั้นทำนี่ได้สะปะสะปันนี่นะ ต่อหื้อจะลวงคนผ่อ หื้อพิศวงงงงวยจะใดก็ต๋ามอะ นักมายากลทั้งหลายบ่สามารถจะลวงพญามัจจุราชคือความต๋ายได้เลย จะลวงจะใดได้อะ อสรพิษ สิ่งตี้มีพิษร้ายทั้งหลายทั้งปวงเนี่ย เนาะ เยียะหื้อสัตว์อื่นต๋าย เยียะหื้อคนอื่นต๋ายได้ แต่อสรพิษบ่สามารถตี้จะเยียะหื้อพญามัจจุราชต๋ายได้ เยียะจะใดอะ ต่อหื้อเป๋นหมอ ผู้มีความเชี่ยวชาญด้านใดก็ต๋ามอะ นะ ด้านใดก็ต๋าม สามารถตี้จะอันเข้าใจ๋กระบวนก๋าน แล้วก็หายาหาหยังก๋ำจัดพิษทั้งหลายเหล่านั้นได้ แต่แพทย์หมอเหล่านี้บ่สามารถตี้จะมียาไปต้านความต๋ายได้ อันนี้พระพุทธเจ้าหื้อเฮาตังหลายได้ใส่ใจ๋เป๋นพิเศษ ว่าเมื่อเป๋นเช่นนั้นแล้วเนี่ย เฮาก็จะไปประมาทเลินเล่อ จะไปประมาทลาสา ถือโอกาสได้ฝึกสติตั๋วเองอยู่บ่อยๆ อยู่หมั่นๆ ในเมื่อเฮาอยู่ยามคนเนี่ยนะ ยามอยู่ยามคนอย่างต่างๆ นี่นะ ตี้อู้ไว้แต่ก่อน อดีตตะกี้นะว่า พอเถิงคราวอายุเฮาเถิงป๋านนี้แล้ว ดูเหมือนว่าสิ่งต่างๆ นี่มันจะเป๋นสิ่งตี้บ่มีสาระ ไร้สาระหมดเลย เป๋นสิ่งตี้อันบ่สามารถสร้างความสุขได้ แต่มีหลายจังหวะนะศรัทธานะ หลายจังหวะ จิตตี้มันมีความสุขสงบ มีความสงบ มีความเงียบเนี่ย หมู่เฮาตังหลาย ผู้สูงอายุตังหลายเนี่ย จึงมีความเข้าใจ๋ว่า ความสงบคือความสุขแต๊ๆ ความวุ่นวาย มันมีรังแต่จะสร้างความรำคาญ สร้างความวุ่นวายหื้อติ๊กๆ แต่ว่าความเงียบสงัด มันจะเยียะหื้อเฮาเนี่ยมีความสุขสงบได้ เฮามีความสุขใจ๋นะ อยู่ค่ำเมื่อคืนเอี้ย ตี้พระอาจ๋ารย์บอกศรัทธาว่าปิดวิทยุเหีย ปิดโทรศัพท์เหีย ก่อนตี้จะนอนก็เงียบ ฟังความเงียบดู ความเงียบตี้อยู่รอบข้างเฮาเนี่ย ฟังมันดู เฮา อฟังดูแล้วเนี่ย มันเงียบจ๋นชนิดตี้ว่ามันมีอะหยังจะมาปรุงแต่งแหมแล้ว แล้วมานึกเถิงใจ๋เฮาตวย ว่าขณะเนี้ย ใจ๋ของเฮาเนี่ยมันวุ่นวายสับสน หรือว่ามีความสุขสงบ หรือว่าเฉยๆ เบาสบาย นะ ถ้าเฮากึ๊ดตี้อี้เนี่ย เฮาจึงจะฮู้ และชีวิตเฮาจึงจะมีความหมาย จะฟังแล้วฟังเลย ฟังเอาม่วนอย่างเดียว สาระธรรมแก่นธรรมตี้เฮาควรน้อมนำมาประพฤติปฏิบัติ บ่ได้ใส่ใจ๋ บ่ได้อบรมมา มันก็เสียดายอะเนาะ เสียดายเวลา ศรัทธาต้องฝึกด้วยตั๋วศรัทธาเองนะ มันบ่ขึ้นอยู่กับตุ๊เจ้า มันบ่ขึ้นอยู่กับสิ่งภายนอก ความสุขสงบมันอยู่ตี้ใจ๋ คือใจ๋ของใผของมัน เฮาก็ฝึกด้วยเอี้ย ส่วนสิ่งอื่น เหล่าอื่น คนอื่นเนี่ย เป๋นองค์ประกอบเท่านั้น บ่ว่าจะใส่เกลือก็บ่ใส่เกลือ ใส่น้ำต๋าลก็บ่ใส่น้ำต๋าล ใส่ส้มก็บ่ใส่ส้ม ใส่ดีตี้มันขมๆ หรือบ่ใส่ เพราะธรรมชาติของเปิ้นก็คือตี้เปิ้นเป๋น ตี้มันเป๋นเนาะ ศรัทธาเนาะ ดังนั้นก็ใค่หื้อหมู่เฮาเนี่ยได้ระลึกเถิงนะ ฟังธรรมแล้วมีความหมาย ฟังธรรมแล้วมีความสุข สุขจากหยัง สุขจากก๋านเข้าใจ๋ พอเข้าใจ๋แล้วบ่มีหยังตี้จะมาบั่นทอนจิตใจ๋ของตั๋วหมู่เฮาตังหลายได้ เนี่ย ถ้าเฮากึ๊ดตี้อี้ ใส่ใจ๋ตี้อี้ สุขใจ๋ตี้อี้ มันจะมีอะหยังแหมเนาะ ศรัทธาเนาะ ตี้จะเยียะหื้อใจ๋เฮาเป๋นตุ๊กข์นี่นะ วันพรุ่งนี้เฮาถือว่าเป๋นวันแม่นะ เป๋นวันตี้ 3 เนาะ ศรัทธาเนาะ วันตี้ 3 มิถุนายนนะ ก็ถือว่าเป๋นวันแม่ วัดอุทุมพรนะ ศรัทธา ต้าเดื่อ บ้านต้าเดื่อ เขตตำบลพิชัย อำเภอเมืองลำปางนี่ จริงๆ คงจะทำทุกวัดอะนะ ศรัทธานะ วันพรุ่งนี้ตางวัดอุทุมพร เวลา 8 โมงเจ๊า ศรัทธาก็จะปากั๋นมาใส่บาตรทำบุญเปื้อน้อมถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้าสุธิดา พัชรสุธาภิมลลักษณ์ พระบรมราชินี ในวันพรุ่งนี้นะ ก็ถือโอกาสได้นำปาศรัทธาญาติโยม ถือโอกาสใส่บาตร ถือโอกาสได้ปฏิบัติธรรม ถือโอกาสได้ทำบุญเนาะ ตางป้อหลวง ตางผู้นำ ตางเจ้าบ้านทุกคนนะ ถือโอกาสได้มาร่วมกั๋นนะ ร่วมกั๋นอันฮ้องเพลงสรรเสริญพระบารมี ร่วมกั๋นได้กล่าวคำสัตย์ปฏิญาณถวายพระพร ถือโอกาสได้สวด อันก็สวดถวายพรพระนะ จากนั้นก็ได้ใส่บาตรข้าวสารอาหารแห้งกั๋น เปื้อน้อมถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าสุธิดา พัชรสุธาภิมลลักษณ์ พระบรมราชินี ในวันพรุ่งนี้ เริ่มเวลา 8 โมงเนาะ ศรัทธาเนาะ 8 โมงกิจกรรมต่างๆ ก็ลันไป แล้วก็พอเสร็จเรียบร้อยประมาณสัก 10 โมง ตางป้อหลวงเอกวัตร ตางผู้นำ ตางอันศรัทธาญาติโยมตังหลายก็ปากั๋นทำบิ๊กคลีนนิ่งนะ ทำความสะอาดบริเวณหมู่บ้าน ตรงใดมันฮก ตรงใดมันบ่สะอาดหู บ่สะอาดต๋า เปิ้นก็จ้วยกั๋น จริงๆ แล้วเนี่ย เปิ้นทำกั๋นมาโดยทุกวาระงานวันสำคัญนะ บางทีก็ทุกติ๊ดก็มี ตี้ทำทุกวันติ๊ดนะ บ่ว่าจะเป๋น อสม. บ่ว่าจะเป๋นใผ เปิ้นก็ทำกั๋นแต๊นะ ศรัทธานะ ทำแล้วก็มาจ้วยกั๋นนะ หันความสะอาดสะอ้าน หันความสมัครสมานสามัคคี เฮายิ่งทำยิ่งได้ ตี้บอกว่ายิ่งทำยิ่งได้คือหยัง ก๋ำลังก๋ายเนี่ย ถ้าเฮาบ่ออก บ่เดิน บ่ออกก๋ำลังก๋าย มันจะได้ก๋ำลังก๋าย เพราะเฮาบ่เกยหื้อ ก๋านออกก๋ำลังก๋ายคือก๋านทำกิจกรรมโน่นนี่นะ ก็ทำไปนะ จ้วยกั๋นคนละไม้คนละมือ แล้วถือโอกาสเนาะ ถือโอกาสเป๋นวันคล้ายวันพระราชสมภพเนาะ ของสมเด็จพระนางเจ้าสุธิดา พัชรสุธาภิมลลักษณ์เปิ้น วันพรุ่งนี้เนาะ ตางวัดอุทุมพรก็เชิญชวนศรัทธาญาติโยมในแถวบริเวณของวัดอุทุมพร หรือว่าบ้านใก้เคียง ถ้าสะดวกก็ปากั๋นมาร่วม ใส่บาตรทำบุญเพื่อน้อมถวายเป๋นพระราชกุศลตวยกั๋น อันนี้หมายถึงวันพรุ่งนี้เนาะ ศรัทธาเนาะ ได้พร้อมกั๋น ก็เข้าใจ๋ว่าแต่ละวัด แต่ละตี้ แต่ละหมู่บ้าน เปิ้นคงทำกั๋นอยู่แล้วเนาะ ศรัทธาเนาะ ทำกั๋นอยู่ปกตินะ ก็ถือว่าเป๋นเรื่องบุญ เป๋นเรื่องกุศล เป๋นเรื่องคุณงามความดีตังนั้นน่ะนะ ศรัทธานะ อันนี้ก็ได้บอกศรัทธาญาติโยมไว้ เพื่อตี้จะอันได้ระลึกเถิงนะ ได้ระลึกเถิงว่ากิจกรรมของวัดพ่อง ของศรัทธาพ่อง ตี้หั้นตี้นี่พ่องนี่นะ ได้ปากั๋นทำแล้วมีความสุขความเจริญจะใดก็ทำกั๋นไปเนาะ แม่บัวเหลียว ทวีทรัพย์ สาธุ สาธุเจ้า อันนี้พระอาจ๋ารย์เปิดสายแล้วเนอะ ตะกี้บ่ได้เปิดสักกำดอก ลืม อันทักทายพระอาจ๋ารย์มา แม่เพ็ญกาฝัง นมัสการพระอาจ๋ารย์มา โยมแม่สังวาลย์ จันทร์แก่น นะ สาธุเจ้า แม่เรนู ชัยวงศ์ กราบไหว้สา สาธุพระอาจ๋ารย์ แม่สมจิต อินทรวิจิตร นะ สาธุ สาธุ ดอกไม้งามขนาด ศรัทธาตี้ดูจากเฟซบุ๊ก จะหันดอกไม้งามนะ ศรัทธานะ มาจากเน็ตเหมือนกั๋นนะ จะได้ถ่ายเอง แม่กาบศรี ขันแก้ว สาธุ สาธุ ฟังอยู่เน่อนะ ดอกไม้งาม ท่านอาจ๋ารย์รองศาสตราจ๋ารย์ ดอกเตอร์พิเชษฐ์ ทั่งโต นะ สาธุ สาธุนะ วันก่อนได้กรุณาไปส่งพระอาจ๋ารย์จาก มจร ไปสนามบินสุวรรณภูมิ ขอบคุณเป๋นอย่างยิ่ง แล้วก็ท่านอาจ๋ารย์ได้แวะเวียนมาทักทายกั๋นเป๋นระยะระยะนะ โมทนาสาธุ ขอบคุณท่านอาจ๋ารย์เป๋นอย่างยิ่ง แม่สมสอน สาธุ สาธุ ฮับฟังอยู่เนาะ แม่สมจิต อินทรวิจิตร บอกว่าบ้านฟ่อนก็ฟังกั๋นนักนะ บ้านฟ่อน บ้านตา แถวนั้นนะ เปิ้นฟังกั๋นนักแต๊ๆ นะ แต่เปิ้นบ่ได้โทร บ่เป๋นหยังนะ ออกสะดวกกว่า บ่ได้โทรฟัง ฟังแล้วก็ขอหื้อได้สาระธรรม นำไปปฏิบัติขับได้แค่นั้นน่ะนะ แม่สุนันทา กาดีนะ สาธุพระอาจ๋ารย์มา แม่บัวทอง ทาแก้วนะ วันนี้ฉากใหม่ดอกไม้สวยงามเนาะ ผู้มาใส่บาตรตวยกั๋นเนาะ โยมคำสุข โยธิน นมัสการพระอาจ๋ารย์ โยมวัฒนา สาธุ นมัสการพระอาจ๋ารย์นะ ฟังธรรมจากโคราช ฟังจากไกลเลยนะ เดี๋ยวเดือนหน้าได้เจอกั๋น โยมต้อย ชนิดา นมัสการพระอาจ๋ารย์จากกรุงเทพฯ อาทิตยา น้องแนน อาทิตยา กราบนมัสการเจ้าค่ะ โอ้ ไม่เจอกั๋นนานเลยนะ อาทิตยา ว่างๆ ทักทายกั๋นมา นานแล้วแหละ ไม่ได้เจอกั๋นนี่นะ แม่วลัยพร ฟูสิทธิทรัพย์ ไหว้สาพระอาจ๋ารย์ แม่บัวทอง อินสุวรรณเนาะ นมัสการพระอาจ๋ารย์ ดอกไม้งามเนาะ วันก่อนแม่อันบุญศรี ทรงศรีสกุล ได้ร่วมทำบุญมานะ ยังบ่ได้ดู แต่อยู่ในยาม น่าจะกลับอันพะเยาแล้ว ก็เป๋นก๋ำลังใจ๋กั๋นกู้ๆ คนนะ โยมกรอุมา ปัญญาคาร นมัสการพระอาจ๋ารย์มา ว่าอันสัญญาณ นี่ก็ดอกไม้งามดีนะ ดอกไม้งาม จากหลังงาม สาธุตวย โยมอันแม่ชุติการ รอดพยัญ นมัสการพระอาจ๋ารย์นะ นมัสการพระครูเนาะ ดอกไม้งามๆ แม่รำไพตวย ป้อยงยุทธตวย ปี้บัวคำ พิชัยวงศ์ตวย แม่ของคำ นันตาปลูกนะ ตวย แล้วก็ป้อสมนึก ปักสิงห์นะ ได้ทักทายพระอาจ๋ารย์มาเนาะ ก็เยียะศรัทธานะ ถือโอกาสได้นำสาระธรรม นำคติธรรมนะ หื้อเฮาต้านตังหลายเนี่ยได้เข้าอกเข้าใจ๋เนาะ มันจะได้ใจ๊ชีวิตของเฮาอย่างคุ้มค่า อย่างมีความหมาย บ่จ๋มปลั๊กอยู่กับความตุ๊กข์หยังตังสิ้นน่ะ ปล่อยกาลเวลาหยังไป หื้อมันสุขสบายไปหยังไปเนาะ ศรัทธาเนาะ ก็ปรับไปตี้อี้นะ ในท้ายนี้ก็ขอโมทนาทุกท่านตี้ได้ฮับฟังรายการกั๋นมาโดยตลอดเนาะ ชั่วโมงตี้สองก็เหมือนเดิม จะได้นำเทปหื้อศรัทธาได้อันฟังกั๋นต่อ เป๋นเทปของเดือน ของปี๋ ปี๋นี้ปี๋หยังอะ 25 เนาะ เอาปี๋ 23 ก็คือ 2 ปี๋ตี้แล้วนะ ศรัทธานะ ก็พยายามเอาวันตี้มันตรง วันนี้จะเอาวันตี้ 2 อันมิถุนายนของ 2 ปี๋แล้วนะ มาหื้อศรัทธาได้ฟังกั๋น อัน 2 ปี๋แล้วเนี่ย น่าจะอยู่ปู๊นน่ะ ศรีไตรภูมิปู๊นน่ะนะ ศรัทธานะ ราะว่าพระอาจ๋ารย์มาอยู่อันวัดอุดมพรก็น่าจะได้ปี๋นึ่งละเนาะ ปี๋นึ่งละ อย่าไปลืมนะ เอาวันตี้ 27 นะ 27 ช่วง 4 โมง 5 โมงแลง ก็จะมีพิธีต้อนรับ ตั้งขบวนต้อนรับกั๋น แล้วก็ส่วนฉลองนั้นเนี่ยยังบ่ได้ฉลองเตื้อ พระอาจ๋ารย์เลื่อนไปก่อน อาจจะเป๋นป๋ายปี๋ปู๊นน่ะนะ ศรัทธาเนาะ หลังออกพรรษาปู๊นน่ะ เดี๋ยวค่อยว่ากั๋นมากำว่า อันมันเหมาะสมจะใด จะได้มีเวลาเตรียมก๋านเตรียมงานตวยในวันฉลองนะ ส่วนต้านใดตี้จะมาร่วมงานวันตี้ 27 นี่ก็มาได้เลยเนาะ เพราะว่า 28 พระอาจ๋ารย์ติดภารกิจหลายด้านนะ จึงบ่สามารถตี้จะจัดงานหื้อมันแล้วไปเลย ก็บ่เป๋นหยัง เดี๋ยวเฮามีเวลาอยู่เนาะ กราบขอบพระคุณครูบาอาจ๋ารย์ด้วยนะครับ ถวายความเคารพครับ